พี่น้อง ซุมเจ้าเห็นโพสต์แพรวพราวแสงทองบ่ โพสต์เป็นสีแปลกๆ ก็ยังว่าใส่ชุดใหม่งามงามเด้ ชุดสีฟ้าๆ นั่นน่ะ พี่น้องเอ๋ย บัดสิเว้าผันว่าจังซี่ล่ะ มันอาจจะเป็นปีสุดท้ายแล้วจริงๆ เธอสู้มามากพอแล้ว พะนะว่า อ้าว ซ่างว่าแท้ สิเซาแล้วติ สิพักวงแล้วติ คำแพงอีแม่กอดแก้ว แข้วหมูตัน พันหมูดอน พี่น้องเอ๋ย โอ้ย ก็แม่นอยู่ดอกเนาะ ช่วงนี้จักว่าปัญหาอิหยังกะดอกกะเดี้ย พระศุกร์เข้า พระเสาร์แทรก อังคารแบกเข้าวางกลาง ผีเพกหน้าลาย ผีพายหน้าเมา ผีเป้าหน้าแหลม แล่นตำลาวอยู่บ่เซาเนาะ พี่น้องเอ๋ย โอ้ย น้อยกะเรื่องนั่น น้อยกะเรื่องนี้ หว่างหนึ่งใดๆ นี่แม่นงูเห่าเข้าบ้าน พี่น้องเอ๋ย งูเห่าเข้าบ้าน พี่น้อง แล้วก็โพสต์ว่าสังคมทุกวันนี้สอนให้รู้ว่า ชาวนากับงูเห่าไม่ใช่แค่เรื่องเล่าในนิทาน ชาวนากับงูเห่าไม่ใช่แค่เรื่องเล่าในนิทาน มันอยู่ในเฮือนในซาน อยู่ในบ้านแพรวพราวนี่เอง พี่น้องเอ๋ย โอ้ยเนาะ ตอดลาวแล้ว ตอดลาวแล้ว งูเห่าตัวนั้น พี่น้องเอ๋ย พิษร้ายแรง ส่งข้อมูลอะไร ทำไมไปฝั่งตรงข้าม ก็ยังว่าฝั่งที่เขาจ้องสิทำลายคุณแม่แพรวพราวนี่นะ ลูกน้องลาวแหน่ เป็นหยังจั่งส่งข้อมูลไปให้เขา หลายคนก็วิพากษ์วิจารณ์ เป็นหยังเจ้าคือส่งข้อมูลไปให้ฝั่งตรงข้าม รู้จักอยู่แล้วว่าฝั่งตรงข้าม เขาจ้องจะทำลายหัวหน้าวง เป็นหยังจะส่งข้อมูลไปให้เขา ว่าสิปรึกษาน่ะ คนปรึกษามากมาย มันมีหลายผู้หลายคนที่จะปรึกษา ทนายก็ไม่ปรึกษา ทำไมคุณเลือกไปปรึกษาคนนั้น ว่าซั่นว่านั่นน่ะ หลายคนก็สงสัย พี่น้องเอ๋ย เจ้านัก เขาเจ้าว่าเป็นงูเห่า งูเห่ากับชายหัวนา งูเห่าตอดแพรวพราว พะนะว่านั่นน่ะ บัดนี้ศิลปินผู้นั้นน่ะ ก็เลยออกมาชี้แจงไว้จั่งซี้ล่ะ สวัสดีค่ะ ก่อนอื่นต้องขอโทษบอสแพรว แม่ยุ้ย คุณสั้น และเอฟซีพี่ๆ แม่ๆ ทุกๆ ท่าน จากกรณีที่ได้เห็นในโซเชียลว่าหนูได้ส่งข้อมูลคนเก่าให้ตามคดีให้ เริ่มแรกหนูบ่ใช่คนติดต่อคนนี้ไป มีคนกลาง มีคนกลางติดต่อหนูบอกว่าสิมีคนตามคดีให้ เขาบอกให้ส่งข้อมูลเก่าไป หนูก็ส่งไปจนครบ และย้ำกับคนกลางว่าหนูอยากตามคดี หลังจากนั้นบ่ได้ถามว่าใครเป็นคนตามคดีให้ ไม่คิดว่าจะเป็นบุคคลคนนี้ ว่าซั่นว่า พอจบการสนทนาเขาก็บอกให้แอดไลน์คนนี้ หนูก็ช็อกเลยว่าทำไมเป็นคนนี้ สุดท้ายหนูก็ได้คุยกัน พูดคุยกันตามแชทตามไลน์ ตามที่ภาพที่เห็นนั่นล่ะ หนูมีเจตนาเพียงแค่อยากให้ตามคดีเก่า ให้เพียงเท่านั้นค่ะ ว่าซั่นว่านั่นล่ะ บ่ได้เจตนาว่าสิให้มาถล่มแม่แพรวดอก หนูน่ะเจตนาให้ตามคดีให้หนูซื่อๆ ว่าซั่นว่าน่ะ บ่คิดบ่ฝันว่าสิเป็นคนนี้ ว่าซั่นว่า คำชี้แจงของศิลปินผู้นั้น พี่น้องเอ๋ย ที่หลายคนตราหน้าว่าเป็นงูเห่า งูเห่าที่ตอดแพรวพราว พี่น้องเอ๋ย อุ้ยเนาะ วุ่นวายไส้ผงเนาะ จักสิว่าจั่งใดนี่ก็ได้ พี่น้องเอ๋ย โอ้ย ลาวก็สิเมื่อยหลายเติบเนาะ แพรวพราวนั่น ตอนแรกก็เห็นว่าใส่ชุดใหม่ โชว์ชุดใหม่อยู่ ใดบ่ทันโดน เพิ่นบอกว่าอาจสิปีสุดท้ายแล้ว ประมาณว่าสิยุบวง พี่น้องเอ๋ย หลายคนบอกเธอว่า เธอประกาศว่าเป็นปีสุดท้าย หลายคนนี่ก็เห็นด้วยเด้ อยากให้แม่แพรวพักผ่อน เธอเมื่อยมาหลายแล้ว โดยเฉพาะป้าแจ๋วอยากได้ยินคำนี้มาโดนเติบแล้ว อยากให้น้องได้พัก หลายคนก็อยากให้พักซะ แม่แพรวพักซะ เมื่อย เฮ็ดไปก็เมื่อย มีแต่ดราม่า พะนะว่านั่น คันพักผ่อนอยู่กับลูกกับเต้าก็สิดี เฮาไปขึ้นเวทีจักชั่วโมง 2 ชั่วโมง ไปกับแดนเซอร์สี่คนห้าคน เอาส่ำนี้ก็พอ อย่าไปเฮ็ดวงเถาะ มันเมื่อย ว่าซั่นว่านั่นน่ะ ปวดหัวปวดประสาท ปัญหาดราม่าด่าหมอยอยู่บ่เซา พะนะว่านั่นน่ะ อันนี้ลาวก็มาโพสต์ดีว่าอาจสิเป็นปีสุดท้าย แต่ก็รอติดตามว่าสิเป็นจั่งใดเนาะ คันคิดยุบวงสิ ลาวก็สิคิดน้อยคิดใหญ่อยู่นั่นล่ะ ลูกน้องลาวก็สิเป็นห่วงลูกน้องลาวอยู่นั่นล่ะ คันยุบไปลูกน้องสิอยู่สิกินจั่งใด สิไปเฮ็ดอาชีพอิหยังสิเนาะ ก็ติดตามว่าแม่แพรวสิตัดสินใจจั่งใด ฤดูหน้าสิไปต่อหรือพอส่ำนี้ พี่น้องเอ๋ย เป็นกำลังใจให้ซุก้ำซุฝ่าย พี่น้องเอ๋ย ขอให้ทุกก้ำทุกฝ่ายดำเนินชีวิตไปอย่างมีความสุขเถาะเนาะ อย่าสู่มีความทุกข์เถาะ แต่ละผู้แต่ละคนก็สุขของไผสุขของมัน อย่ามาก้าวก่ายกันเถาะเนาะ ซุมเจ้าว่าซะใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ